안녕하세요 여러분, 에이스 루피TV입니다. 오늘은 제가 고봉민 김밥, 청주에서 사온 김밥을 먹보도록 해봤습니다. 이것만 먹으면 좀 그럴 것 같아서 이렇게 가져왔습니다. 제가 이걸 다 못 먹으니까 동생 어제 불닭볶음면 먹어서 동생 영상 오늘 보셨다면 여기 동생 얼굴을 아실 텐데, 동생 일로 오세요. 네, 안녕하세요. 블랙홀 YTV입니다. 네, 이분이 제 동생입니다. 오늘은 제가 이렇게 김밥, 만두, 계란. 동생이 만두를 좋아해가지고 동생은 참치 싫어하고 만두 좋아하고, 그래서 오늘은 같이 먹도록 하겠습니다. 일단 여기 참치가 많이 있어요. 그래서 동생이 이걸 먹겠대요. 근데 이것도 먹고 싶다고 같이 먹기로 했어요. 무슨 말인지 모르겠죠? 그럼 일단 먹는 걸 보세요. 자, 이렇게 만두의 티가입니다. 이 만두. 자, 저희 엄마가 해주셨습니다. 이것도 뜯도록 하겠습니다. 자, 참치가 있긴 있는데 참치가 없는 것도 있네요. 제가 참치를 좋아해가지고 편의점 음식 갈 때 맨날 참치 삼각김밥 사 먹어요. 마요네즈 그런 거. 자, 그게 맛있더라고요. 어제 불닭볶음면 영상 진짜 재밌어. 저도 진짜 한 번이라도 찍어보고 싶어서 불닭볶음면. 근데 불닭볶음면 오늘도 이렇게 먹방을 찍게 됐네요. 김밥 먹방. 제가 이렇게 먹방을 찍고 싶었어요. 자, 이게 김밥입니다. 자, 이제 한번 먹도록 하겠습니다. 일단 젓가락 4개 준비해놨습니다. 자, 먹도록 하겠습니다. 일단 전 김밥 먼저 먹도록 하겠습니다. 터졌어. 한국 맛이 어떠십니까? 진짜 맛있어요. 저는 일단 만두 먼저 먹도록 하겠습니다. 이건 우유가 아닙니다. 물이에요. 저희 동생이 우리 엄마가 해준 만두가 진짜 좋아해서, 우리 엄마가 해준 만두를 진짜 좋아해가지고 엄마는 이렇게도 구워주기도 하고. 터졌어. 잠시만요. 지금 이렇게 터져가지고, 네, 잠시만 영상 끄겠습니다. 떨어진 김밥은 일단 먹었습니다. 자, 저는 이제 계란을 먹겠습니다. 제가 계란 엄청 좋아해요. 막 그 슈퍼마켓에 갈 때마다 이런 반숙 계란 있죠? 그런 걸 자주 먹습니다. 저는 완숙 계란. 안 터지는 거요. 그리고 저도 일단 먹도록 하겠습니다. 계속해서. 맛있네요. 정말 맛있습니다. 이 김밥 맛있어요. 청주에서 한 김밥 엄마가. 저도 김밥 한 입만. 이건 참치김밥이었어요. 이건 참치김밥이 아닙니다. 이거 드세요. 아니죠? 아이고, 떨어뜨렸네요. 이거는 그냥 먹도록 하겠습니다. 저희가 왜 같이 영상을 찍냐면, 저희는 이제 자주 같이 먹방을 찍을 거라서 오늘 한번 찍어본 것 뿐입니다. 그쵸? 네. 만두가 정말 맛있어요. 제가 만두를 좀 그래요. 싫어해요.
옛날에 제가 만두를 진짜 좋아했었는데 만두 먹다가 배탈이 난 거예요. 그래가지고 만두에겐 안 좋은 추억이 있기 때문에 만두는 좀 별로라고 생각합니다, 전. 하지만 저희 동생은 진짜 좋아해요, 만두를. 근데 저는 치즈를 싫어해요. 계속 떨어뜨리는데 제가 잡았어요. 네, 맛있네요. 만두가 별로 없어가지고 저는 안 먹도록 하겠습니다. 만두 하나를 먹어봐야 돼. 네, 만두 드세요. 괜찮습니다. 괜찮아요. 저 만두 싫어요. 저희 엄마가 만두 하나는 제 거라고 했는데 지금 초인종이 눌렀네요. 잠시만요. 네, 이렇게 친구들이 왔습니다. 자, 소개 한번 부탁드립니다. 네, 저는 박본주 TV의 박본주입니다. 자, 그리고 그 옆에 분은 네, 여러분 안녕하세요. 박장TV의 박장입니다. 자, 닉네임은 불용 Y죠? 저는 어른용 맞습니다. Y예요. 자, 먹도록 하겠습니다. 계속. 그냥 주세요. 그거 먹으세요. 배불르다. 배부르면 그만 먹어. 이 떡볶이 하나만 더 오늘 먹고 기회해준다? 나 파라 나왔다. 응? 지금 게임에 집중하는 박범준님. 나 동상도 이미 다 먹었기 때문에 여기서 영상을 마치겠습니다. 그러지 마뿅. 구독과 좋아요 한 번씩만 부탁드립니다. 저희 동생도 마찬가지처럼 구독과 좋아요 부탁드립니다. 많이 눌러주세요. 빠빠.